또 온 게 엊그제 같은데 벌써 플래슈 콘서트도 하고 이제 특전에 어제 첫날 하고 이제 오늘 두 번째 날 이제 오늘이 이제 마지막이에요 오사카에. 플래슈. 뭐 웃겨요 자꾸? 알레르기. 아 헌이가 요새 그거 V앱 V앱 알레르기가 있나봐요. 무슨 소리예요? 네, 그래서 저희는 이제 오사카 일정 잘 마무리하고 네, 도쿄로 이제 갑니다. 가서 이제 특전에 이틀이 있고 그 다음에 이제 마지막 날에 공연이 있습니다. 그래서 또 저희가 열심히 하고 이제 또 멋지게 마무리하고 돌아갈 테니까 여러분 기대 많이 해주시고 또 보러 와주시는 분들은 그 사실 사이에 틈이 많이 없어요. 1부, 2부 이틀 두 번 다 오시는 분들은 그래서 밥을 많이 드시고 오셔야 됩니다. 그죠? 밥을 많이. 간식을 싸우셔야 되고. 근데 너무 많이 먹어도 안 되는 게 식곤증이 올 수도 있어요. 그렇지. 저희 콘서트보다 잘 수가 있어요. 아니요, 기다리다가. 기다리다가. 너무. 그렇죠. 그러니까 먹을 거나 이런 거 많이 챙겨 오시고. 맞아요. 자, 이제 또 추석이니까 이제 또 봐주시는 분들이 많은데 우리가 이제 끝내야 돼요. 그래서 빠빠인싸 해야 돼요. 그렇기 때문에 보셨겠죠? 자, 그럼 이제 정말 즐거운 시간 보내줬으면 좋겠고요. 또 어쨌든 쉴 수 있는 시간이 조금은 생긴 거니까 좀 많이 푹 쉬시고 이제 다가올 것들에 대해서 미리 준비하는 그런 기간을 좀 가지셨으면 좋겠습니다. 네. 응원하겠습니다. 다이어트 됐을까? 진짜 이렇게 말하는 거 처음이니까. 네, 여러분 추석입니다. 그냥 많이 드세요. 뭐 살 신경 쓰지 말고 많이 드세요. 많이 드시고 나중에 연휴 끝나서 이거 먹을 거 저거 먹을 거 하는 거보다 그냥 지금 드세요. 드십시오. Right now. 포크를 들고 빨리 찍어서 드세요. 입에 넣으세요. 그거 지금 그거. 지금 이거 보고 있으면서 빨리 드세요. 그거 드세요. 네, 많이 드시고 배탈만 나지 않으시고.